ในขณะนี้ ท่านตังหลายก็ก่ำลังฮับฟังรายก๋านส่องธรรม ซึ่งดำเนินรายก๋านโดยอาตมาภาพ พระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสนะ วัดพระสิงห์วรมหาวิหาร เลขานุการรองเจ้าคณะจังหวัดเชียงใหม่ ตี้ได้นำทุกนานาสาระนะ ธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาอู้ มาจ๋า มาเอิ้นมากล่าวกับบรรดาท่านผู้ฟังตังหลายนะ ตังคลื่น 104.50 เมกะเฮิรตซ์ เป๋นประจ๋ำทุกคืนวันเสาร์วันอาทิตย์นะ แต่มีข้อแม้ว่าถ้าไม่ติดศาสนกิจนะ อย่างตี้แต่ว่าก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลายนะ ก็ติดศาสนกิจก็มอบหมายหื้อตังทีมงานของศูนย์ศึกษาพระพุทธศาสนาวันอาทิตย์นะ วัดพระสิงห์วรมหาวิหารก็ได้มาจัดรายก๋านแตนนะ เนื่องจากตี้ตะวานั้นก็ตั้งแต่เจ๊านะ ตี 4 นะ ได้เดินทางไปตี้จังหวัดลำปาง แล้วก็ฮับทีมงานนะ ขึ้นไปตี้จังหวัดเชียงรายนะ เป้าหมายหลักก็คือเพื่อตี้จะได้ไปกราบเรียนนะ หลวงพ่อเจ้าคณะจังหวัดทุกจังหวัด ในเขตปกครองคณะสงฆ์หนเหนือ 16 จังหวัดนะ ซึ่งผู้จัดเองก็ได้ฮับมอบหมายนะ จากพระเดชพระคุณเจ้าพระคุณสมเด็จนะ พระมหาธีราจารย์นะ กรรมการมหาเถรสมาคมนะ ผู้รับผิดชอบองค์การสาธารณสงเคราะห์ของมหาเถรสมาคม คือเป๋นผู้ เป๋นคณะ เป๋นตี้ปรึกษานะ คณะทำงานโครงการสาธารณสงเคราะห์ของมหาเถรสมาคมหนเหนือนะ ก็คือ 16 จังหวัดภาคเหนือนะ ฉะนั้นก็ตะวานี้ก็นอกจากตี้จะไปกราบเรียนหลวงพ่อท่านเจ้าคุณพระรัตนมุนี เจ้าคณะจังหวัดเชียงราย แล้วก็เป๋นโอกาสตี้ดีนะ ตี้จะได้พร้อมไปฮับกับทีมงาน ก็คือท่านอาจารย์ ด็อกเตอร์วิสิทธิ์ วิสิทโธนะ ซึ่งเปิ้นก็เดินทางไปล่วงหน้านะ เพื่อตี้จะไปทำก๋านอบรมนะ อบรมพระคิลานุปัฏฐากนะ ของจังหวัดเชียงรายนะ ตี้ มจร นะ วิทยาลัยสงฆ์เนาะ เชียงรายนะ ซึ่งก็ผ่านไปด้วยดีนะ ก็ได้ฮับนะ ความร่วมไม้ร่วมมือนะ จากทางคณะสงฆ์นะ จังหวัดเชียงรายเป๋นอย่างดีนะ ซึ่งแล้วก็เป้าหมายก็คือเรื่องก๋านตี้จะกราบเรียนนะ เรื่องก๋านโครงก๋านนะ ของสาธารณสงเคราะห์นะ คณะของมหาเถรสมาคมนะ หื้อกับเจ้าคณะจังหวัดทุกจังหวัดในเขตปกครองคณะสงฆ์หนเหนือ 16 จังหวัดเช่นเดียวกั๋นนะ เพื่อตี้จะหื้อเปิ้นได้เคาะ แล้วก็คัดเลือกนะ พระสงฆ์นักพัฒนา จังหวัดละหนึ่งรูปนะ ซึ่งครั้งก่อนนั้นก็ได้เสนอเข้าไปห้านะ เนื่องจากตี้ตังคณะกรรมการมหาเถรสมาคมเปิ้นก็ได้ย้อนกลับมานะ หื้อมอบหมายหื้อหลวงพ่อเจ้าคณะจังหวัดทุกจังหวัดนะ ได้คัดวัดหรือว่าหน่วยงานของวัดพระสงฆ์นะ นักพัฒนาด้านสาธารณสงเคราะห์นะ โดยเฉพาะหลังจากตี้เสร็จจากจังหวัดเชียงรายแล้วก็ล่องมาจังหวัดพะเยา เจอฝน ตะวานี้เจอฝนนะ ฝนตกนะ หนักหนาสาหัสเหมือนกั๋นเช่นเดียวกั๋นนะ ตี้เลยมหาวิทยาลัยพะเยาสักหน้อยนึ่ง ตะวานี้ก็ปะโธ่นะ ตึงเสาไฟฟ้านะ ตึงไม้สักนะ ปุ๊บเป๋นว่าเล่นนะ ปุ๊บเป๋นว่าเล่นนะ แล้วก็ได้จ๋ำวัดนะ ตี้พะเยาอยู่คืนนึ่งนะ รุ่งแจ้งแต่เจ๊านี่ก็ฉันเจ๊า อาหารตี้พักแล้วก็เดินทางต่อมาตี้จังหวัดแป้นะ เพื่อตี้จะมากราบ นำคณะนะ มากราบถวายนะ ความก้าวหน้าของโครงก๋านนะ กับหลวงพ่อเจ้าคณะจังหวัดแป้นะ คือพระเดชพระคุณหลวงพ่อเจ้าคุณพระราชเขมกรนะ ตี้สำนักพุทธ อะหยังก็ พุทธภูมินะ พุทธภูมิตี้อำเภอร้องกวางนะ เสร็จเรียบร้อยก็เดินทางต่อนะ มาก่อนตี้จะมาเถิงก็แวะมาตี้อำเภอลองจังหวัดแป้นะ ตี้มหาคณะครูบาอาจ๋ารย์นะ ตี้ก่ำลังเตรียมงานเกี่ยวกับโครงก๋านหมู่บ้านรักษาศีลห้านะ แวะเอาหน่อไม้มาถุงนึ่ง เสร็จแล้วก็เดินตางมาต่อตี้จังหวัดลำปางนะ ลำปางก็มากราบหลวงพ่อนะ เจ้าคณะจังหวัดนะ ตี้วัดพระแก้วดอนเต้าสุชาดานะ หลังจากเสร็จจากภารกิจศาสนกิจตี้วัดพระแก้วดอนเต้าจังหวัดลำปาง แล้วก็มุ่งตรงมาตี้จังหวัดลำปูนนะ แรกๆ ก็นัดหมายกับพระเดชพระคุณหลวงพ่อพระเทพรัตนนายกนะ เจ้าคณะจังหวัดลำปูนว่า วันนี้ท่านจะได้เดินทางไปร่วมกับคณะสงฆ์บ้านลุกนะ เปิ้นว่านะ จะได้แจกของหื้อแก่จาวบ้านบ้านลุกนะ ซึ่งเป๋นบ้านเกิดเมืองนอนของเปิ้นนะ แต่เนื่องจากนัดกั๋นว่า 4 โมงนะ จะต๋ามไปนะ จากลำปางก็วิ่งมาชั่วโมงนึ่งนะ ก็เจอฝนตลอดตาง มาเจอฝนตลอดตาง แล้วก็มาเถิงข้ามตางตี้ตัดใหม่เสร็จ ก็ได้ฮับทราบข่าวจากท่านอาจ๋ารย์พระครูกิตติปริยัติเวชนะ เลขานุการเจ้าคณะจังหวัดลำปูน บอกว่าหลวงพ่อเดินตางไปรออยู่ตี้วัดพระธาตุหริภุญชัย ก็โก๋งกลับมานะ ก็ได้เอานำหน่อไม้จากเมืองแป้นะ ซึ่งลูกศิษย์ ศิษย์เก่าโรงเรียนเมธีวุฒิกร ก็คือท่านพระครูสิริสุเมธากร รองเจ้าคณะอำเภอหลอง เปิ้นฝากหน่อไม้ พร้อมด้วยความคิดถึง ความเคารพนับถือในเดชพระคุณหลวงพ่อพระเทพรัตนนายก เจ้าคณะจังหวัดลำปูน แล้วหลังจากนั้นคณะทำงานของโครงการหนเหนือก็ได้เข้ากราบนะ ถวายรายงาน แล้วก็หื้อหลวงพ่อนั้นได้คัดนะ ตั๋วแทนคณะสงฆ์ลำปูนหนึ่งรูปนะ หนึ่งวัดนะ ก็ตึงเจ้าอาวาสตึงวัดนั่นแหละนะ จังหวัดละหนึ่งนะ เสร็จแล้วก็ได้สัมภาษณ์เปิ้นนะ สัมภาษณ์เกี่ยวเรื่องบทบาทของคณะสงฆ์นะ จังหวัดลำปูน เกี่ยวกับเรื่องการสาธารณสงเคราะห์ แล้วก็ในช่วงวิกฤตการณ์ตี้เกี่ยวกับโรคระบาดนะ ก็ผ่านไปด้วยดีนะ ก็เดินทางกลับมายังวัดพระสิงห์บูรพาวิหาร ตั้งใจ๋ว่าคืนนี้ก็จะจ๋ำวัดตี้วัดพระสิงห์ ก็เลยได้มีโอกาสมาพบมาเจอ มานำนานาสาระธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋า มาเอิ้นมากล่าวกับบรรดาท่านผู้ฟัง ตางคลื่น 104.50 เมกะเฮิรตซ์ ก็ต้องกราบขอบพระคุณท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ นะ ผู้อำนวยการสถานีนะ ตี้คอยเป๋นธุระภาระนะ ถึงแม้ว่าผู้จัดเองจะกระโดดบ่อย แต่ท่านอาจารย์ก็ยังยินดี ยินดีตี้จะติดต๋ามมาจัดรายการนะ ซึ่งถ้าเป๋นครูใหญ่นี่ก็ถือว่าสุดยอด ติดต๋ามเจ้าหน้าที่นะ มาทำงานนะ ซึ่งก็ต้องขออนุโมทนากับทุกๆ ท่านนะ ตี้คอยติดต๋ามนะ เป๋นห่วงเป๋นใย บางท่านบางคนก็สอบถามว่า เอ๊ะ ท่านพระครูหายไปไหน ถือว่าใก้เข้าพรรษาแล้วเตรียมตั๋ว จะจ๋ำพรรษาตี้เมืองแป้เนี่ยกะ นี่นะ วันนี้ก็อันตังโครงการนะ โครงการเกี่ยวกับเลี้ยงเป็ดไข่นะ ทางบริษัทก็โทรมา เอ๊ะ ท่านพระคุณเจ้ายังจะเอาเป็ดอยู่ก่อ เนื่องจากบ่ได้ติดต่อเปิ้นนะ เพราะว่าเฮากำลังดำเนินการโครงการสาธารณสงเคราะห์คณะสงฆ์หนเหนือนะ ซึ่งบ่ว่ากิจการงานอะหยังต่างๆ นะ คณะสงฆ์หนเหนือเฮานี่ก็จะได้ฮับกำชมนะ ชื่นชมนะ จากส่วนกลาง ว่าเป๋นผู้ตี้ทำงานได้มาตรฐาน อู้ง่ายๆ กระฉับกระเฉง ว่องไว ว่านะ ทะลุเป้า สมกับคนรุ่นใหม่ พระสงฆ์รุ่นใหม่นะ ซึ่งบรรดาท่านผู้ฟังทั้งหลายนะ ในค่ำคืนนี้ผ่านไปแล้ว วันพูกนี้ก็จะต้องเดินทางต่อไปตี้ วันพูกนี้เจ๊านี่ก็เวลาสัก 8 โมง ก็จะเดินทางเข้าไปกราบเรียนพระเดชพระคุณหลวงพ่อพระเทพปริยัตินะ เจ้าคณะจังหวัดเชียงใหม่นะ วัดเจ็ดยอดพระอารามหลวงเช่นเดียวกัน หลังจากเสร็จภารกิจตี้วัดเจ็ดยอดนะ คณะสงฆ์จังหวัดเชียงใหม่เรียบร้อย ก็จะเดินทางต่อไปตี้จังหวัดแม่ฮ่องสอนนะ จะไปจ๋ำวัดตี้พระธาตุกองมูหนึ่งคืนนะ เพื่อตี้จะไปกราบเรียนหลวงพ่อเจ้าคณะจังหวัดแม่ฮ่องสอน ตี้จังหวัดแม่ฮ่องสอน แล้วก็จะเดินทางต่อ เตรียมตั๋วตี้จะไปจังหวัดพิจิตร ต้องครบ 16 จังหวัด บรรดาท่านผู้ฟังตังหลายนะ ต่อจากพิจิตรแล้วก็จะใก้ๆ บริเวณนั้นน่ะ อาจจะเป๋นพิจิตร แล้วก็นครสวรรค์ จังหวัดตาก นี่นะ พิษณุโลก สุโขทัย นะ เพชรบูรณ์ นี่นะ อุตรดิตถ์ อย่างเหล่านี้นะ เสร็จแล้วก็จะไปปิด วันตี้ 29 นี้ก็จะไปปิดตี้จังหวัดน่านนะ จังหวัดน่านเป๋นจังหวัดสุดท้ายนะ ซึ่งต๋อนนี้ก็ได้ตั้งแต่พะเยา ตั้งแต่เชียงราย พะเยา แป้ ลำปาง แล้วก็ลำพูนนะ ห้าจังหวัดตวยกั๋น เหลือ 11 เหลือ 11 จังหวัด ฉะนั้นก็วันพรุ่งนี้ก็จะได้สองจังหวัดนะ ก็เป๋นเจ็ดจังหวัดภาคเหนือนะ จังหวัดภาคเหนือก็คงจะค้างตี้จังหวัดน่านนะ จังหวัดน่าน ซึ่งก็มีตังท่านอาจ๋ารย์พระครูอภิวัฒน์วิกรม ท่านอาจ๋ารย์บรรยง เปิ้นก็จะได้นำคณะศรัทธาญาติโยมวิทยุคลื่นสีขาวนะ ไปถวายเตียนเก้าวัดนะ ตี้จังหวัดน่านนะ ซึ่งก็จะไปพบ ไปเจอกั๋นปู๊นนะ แต่บ่ได้บอกเปิ้นนะ ก็กะว่าจะไปเซอร์ไพรส์นะ พร้อมตึงคณะทำงานโครงก๋าน ก็จะไปตี้จังหวัดน่านเช่นเดียวกั๋นนะ ฉะนั้นก็บางครั้งบางคราวก๋านจัดรายก๋านวิทยุก็ต้องขอสุมาอภัยกับบรรดาท่านผู้ฟังตังหลายตวย เพราะว่าต๋อนนี้ก็เร่งนะ เร่งงานเรื่องโครงก๋านสาธารณสงเคราะห์นะ ของมหาเถรสมาคม แล้วก็ทุกทีนั้นก็จะเป๋นโครงก๋านหมู่บ้านรักษาศีลห้านะ ซึ่งก็เป๋นคณะกรรมก๋านชุดนั้นเช่นเดียวกั๋นนะ แต่เนื่องจากปี๋นี้ได้รับผลกระทบจากโควิดนะ โควิดก็เลยโครงก๋านหมู่บ้านรักษาศีลห้านั้น แล้วก็โดยเฉพาะก็มีคณะกรรมก๋านชุดเดียว ตี้จะออกเดินทางไปทั่วประเทศนะ พร้อมตึงคณะกรรมก๋านแต่ละหนนะ ซึ่งก็จะมีคณะกรรมก๋านหนเหนือนะ หนกลาง หนตะวันออก หนใต้นะ พร้อมตึงธรรมยุตนะ เป๋นห้าคณะตวยกั๋น ก็จะต้องตรวจครบทั้ง 77 จังหวัดนะ พร้อมตึงคณะธรรมยุตแหมนึ่งนะ ทั้งหมดเนี่ย บรรดาท่านผู้ฟังตังหลาย ก็เป๋นบทบาทหน้าตี้ของพระสงฆ์ ตั้งแต่มหาเถรสมาคม ตันตึงเจ้าคณะพระสังฆาธิการทุกๆ รูป คณะสงฆ์ไทยเฮา เพื่อตี้จะได้บำบัดทุกข์บำรุงสุขเนาะ กับคณะศรัทธาญาติโยมตี้คอยทำนุบำรุง ทำหน้าตี้สืบต่ออายุพระพุทธศาสนา ซึ่งตะกี้นั้น พระเดชพระคุณหลวงพ่อพระเทพรัตนนายกนะ ก็หื้อข้อคิดนะ กับคณะทำงานเช่นเดียวกั๋นว่า ก๋านแจกสิ่งของนั้นก็ทำเป๋นชั่วระยะนึ่งเต้าอั้นนะ บ่ใจ้ว่าจะทำตลอดไปนะ เพราะว่าก๋านทำแบบนี้ ถ้าทำตลอดไปมันจะบ่ยั่งยืน เป๋นก๋านแก้ปัญหาตี้บ่สำเร็จนะ แต่ตี้ถ้าจะหื้อมันยั่งยืนสำเร็จบรรลุวัตถุประสงค์ก็คือทำอย่างไรนะ จะหื้อทุกคนเนี่ยได้ตั้งสติหื้อดีๆ แล้วก็ได้ทำหน้าตี้ของตนเอง บ่ใจ้ว่าวันๆ ก็จะรอแต่แจกอย่างเดียวนะ จะรออย่างแจกอย่างเดียวบ่ได้ ฉะนั้นเฮาจะต้องประกอบสัมมาอาชีพนะ แต่ก็ยังมีแจกอยู่สำหรับผู้ตี้ได้รับผลกระทบนะ ได้รับผลกระทบจากโควิด-19 เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ซึ่งทุกผู้ทุกคนต่างก็มีเหตุมีผลนะ เนื่องจากตี้โดยเฉพาะนะ บรรดาท่านผู้ฟังตังหลาย เป๋นผู้ตี้มีโอกาสได้ฟังนะ แต่สิ่งดีๆ นะ ตี้บรรดาคณะครูบาอาจ๋ารย์ตังหลาย ได้นำมาอู้มาจ๋านะ ตังคลื่น 104.50 เมกะเฮิรตซ์ก็ต๋าม หรือว่าวิทยุพระพุทธศาสนาต่างๆ ก็ต๋าม ก็เมื่อได้ฟังแล้วก็เอาไปพินิจพิจารณานะ เพื่อตี้จะประยุกต์ใจ๊ในก๋านดำเนินชีวิต หื้อทุกผู้ทุกคนเนี่ยประสบผลสำเร็จในก๋านดำเนินชีวิต ซึ่งก๋านดำเนินชีวิตเนี่ย บรรดาท่านผู้ฟังตังหลาย กว่าเฮาจะประสบผลสำเร็จในชีวิตเนี่ย มันจะต้องมี เป๋นคนตี้มีกรอบ มีเขต โดยเฉพาะนะ อย่างถ้าพระพุทธศาสนาของเฮาก็ บุคคลตี้จะเป๋นพระสมบูรณ์ เป๋นพระตี้ประสบผลสำเร็จ ก็จะต้องมีอยู่ในพระธรรมวินัย ถ้าจาวบ้านจาวจ้องทั่วไปก็ต้องอยู่ในกฎ อยู่ในระเบียบ ในกฎหมายบ้านเมือง ข้อบังคับของสังคม เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย สิ่งเหล่านี้เป๋นสิ่งตี้สำคัญ ตราบใดตี้แต่ละคนเนี่ยยังบ่มีธรรมนูญแห่งชีวิตนะ ก็คือก๋านเคารพกฎกติการะเบียบ วินัยกฎหมายข้อบังคับ จารีตประเพณีสังคมนะ อย่างจาวเหนือของเฮานะ ก็จะมีจารีตประเพณี 12 เดือนนะ หรือว่าปี้น้องตางภาคอีสาน ภาคกลาง ภาคใต้ต่างๆ นะ ก็จะต้องมีก๋านเคารพกฎกติกาเหล่านี้ จารีตประเพณี ซึ่งถ้าเฮาบ่มีก๋านเคารพต่อสิ่งเหล่านี้ ก็จะไปหวังกับก๋านแก้ไขหรือว่าก๋านสร้างสรรค์สังคมประเทศชาตินะ ซึ่งอย่างน้อยทุกคนก็ควรจะเคารพกติกาตี้ตั้งขึ้นมาเพื่อส่วนรวม บ่ใจ้กติกาเห็นแก่ตั๋ว เพื่อพวกพ้อง ซึ่งอันกติกาหรือว่าธรรมนูญเนี่ย ตี้ว่านี้นี่ กี้นี่เฮาเรื่องธรรมนูญนี่นะ ก็ได้แก่กฎหมาย คือกฎหมายประจ๋ำชาติ ซึ่งก็หมายถึงรัฐธรรมนูญ กับกฎหมายประจ๋ำชีวิตนะ ซึ่งก็ได้แก่ธรรมวินัย บ่ว่าจะเป๋นเรื่องศีลห้า ศีลแปด ศีล 10 ศีล 227 ศีล 311 เป๋นต้น อะหยังก็ต๋าม เมื่อบ่เข้าตางต๋นก็หาตางตอบโต้ ต้าน ใผจะเดือดฮ้อน จะเสียหายจะใดก็จ้างมันนะ ขอหื้อข้าได้เปรียบเป๋นป้อนะ มันจึงก่อกรรมทำเข็ญบ่เว้นแต่ละวันแต่ละวันเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ยิ่งในปัจจุบันเนี่ยนะ ยิ่งถ้าคนตี้ห่างไก๋ธรรมะเต้าใดนะ เพราะธรรมะเหล่านี้จะเป๋นสิ่งตี้คอยยับยั้งชั่งใจ๋ หื้อคนมีสติ หื้อคนมีปัญญา โดยเฉพาะบ่ว่าจะเป๋นในปัจจุบันเนี่ย ปัญหานะ ต่างๆ บ่ว่าจะเป๋นศิลปินนะ บางคนบางรายนะ ก็อาศัยนะ ความดังของตนเองเข้าไปผสมโรงนะ สร้างเรื่องนะ ประท้วงปลุกระดมมวลชนต่างๆ นะ สร้างความวุ่นวายบ้านเมืองปุ๊ป้ายนะ บางคนก็ปุ๊บนะ เวลาเปิ้น ตุ๊เจ้าเปิ้นจะหื้อบวชโกนผมนี่นะ โกนคิ้ว โกนผม โกนหนวดนี่บ่ชอบ บ่เอาครับ เสียดายผม แต่เวลาไอ้ประท้วงนี่ขึ้นมาเนี่ย โกนผมกั๋น โกนหัวกั๋นประท้วงนะ โกนผมโกนศีรษะนี่นะ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย บุคคลตี้จะปลงผมหรือโกนศีรษะนั้นน่ะ โดยทั่วไปจะมีอยู่กั๋นสี่ประเภทต่ออัน ก็คือ หนึ่ง นักบวช พระสงฆ์สามเณร หรือว่าแม่ชี สอง คนถูกลงโทษนะ ก็คือนักโทษอย่างต่างๆ หรือว่าอาจจะใครจะโทษตังหน่วยงานก็ต๋ามนี่นะ อย่างทหาร หรือว่าตำรวจอย่างต่าง บางครั้งเปิ้นก็มีก๋านโกนผมเช่นเดียวกั๋นนะ จำพวกตี้สอง คนตี้ถูกลงโทษ ส่วนคนตี้สามนะ จำพวกตี้สามก็คือคนเสียสติ บ้านเฮาอาจจะฮ้องว่าผีบ้าอี้นะ บ่ใจ้ว่าคนตี้โกนผมทุกคนจะเป๋นผีบ้า บ่แม่นนะ คนเสียสติ ส่วนจำพวกตี้สี่ ก็คนเป๋นชันนะตุนะ มีแต่อันเจื๊อโรคอี้นะตี้หัวนั่นนะ เวลาจะนี่ตายุกตายาอย่างต่างฮักษา ถ้ามีผมมันบ่ทั่วบ่เถิง ก็เลยต้องโกนผม ปลงผม ฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย สิ่งเหล่านี้นะ เป๋นสิ่งตี้สังคมเฮานะ ฮู้ สังคมเฮาหันนะ ว่าสิ่งเหล่านี้นะ มันเกิดขึ้นในบ้านในเมืองเฮาจาใด ซึ่งบางท่านบางคนก็เป๋นนักการเมือง บางคนก็ทำตั๋วเป๋นนักการเมืองนะ ทำหื้อสถาบันนะ ตี้เปิ้นบอกว่าอันทรงเกียรตินะ พลอยเสื่อมเสียเกียรติ ภาพลักษณ์นะ บ้านเมือง ได้ฮับผลกระทบเสียหายในสายต๋าของเจ้าโลกนะ ซึ่งโดยเฉพาะเนี่ย ยามใดตี้ความคิดหันมันขัดแย้งนะ แตนตี้จะแก้ไขกั๋นด้วยสติ หันหน้าเข้ามาประสาน หันหน้าเข้าหากั๋น ประสานประโยชน์ แต่กลับใจ๊อารมณ์แตนเหตุแตนผลนะ แสดงความเป๋นนักเลงพ่อง เป๋นอันธพาลพ่องนะ บางครั้งก็คือเถิงกับขึ้นไปลู่เก้าอี้กั๋นนะ แย่งเก้าอี้กั๋นนะ เถิงกับตบตี๋กั๋นพ่อง ด่าว่าเสียดเสียดสีสีนะ ลากเก้าอี้ต้านประธานพ่องนี่นะ เนี่ย ซึ่งตางตัวเนี้ย ตางพระพุทธศาสนากล่าวเถิงลักษณะของคนพาล ว่ามันมีอยู่ห้าอย่าง ห้าประก๋านนะ คนพาลนี่นะ อย่างจ๋ำพวกตี้นึ่ง ชอบจักนำไปในตางตี้ผิดนะ ตางตี้มันผิดกฎหมายบ้านเมือง ผิดกฎระเบียบนะ บ่ใจ้ของเปิ้น เอาไปเป๋นของตั๋วนะ ปากั๋นจักใจ๊กั๋นไป สิ่งตี้เปิ้นห้ามก็ปากั๋นสูบ ปากั๋นขายนะ จักนำไปตางตี้ผิดอี้นะ จวนไป ส่วนจ๋ำพวกตี้สองก็ชอบพูดในสิ่งตี้ไม่เป๋นธุระนะ เรื่องบ่เป๋นเรื่องก็เอามาหื้อเป๋นเรื่องนะ เรื่องตี้ควรจะเป๋นเรื่องก็บ่เป๋นเรื่องนะ อย่างอยู่วันนี้นะ นางงามต่างๆ เปิ้นมาทะเลาะเบาะแว้งกั๋นออกตางสื่อ ต่างคนต่างอวด หาฮู้ในวันนั้นน่ะ สิ่งเหล่านั้น ชอบเอาตั๋วเองมาประจานนะ ชอบอู้ในสิ่งตี้บ่ใจ้ธุระนะ แล้วส่วนจ๋ำพวกตี้สามคือ เห็นผิดเป๋นชอบนะ คล้ายว่าเปิ้นอย่าง เปิ้นว่าเสือนะ ตั๋วว่าพระเจ้านะ เปิ้นบอกว่ามันผิดศีลผิดธรรมนะ ผิดกฎหมาย มันบอกว่าถูกนะ ถูกอย่างเดียวนะ นั่งยันนอนยันยืนยัน ตั๋วเองทำนี่ถูกหมด แต่คนอื่นทำผิดหมด นี่นะ หันผิดเป๋นชอบ จะเนี่ยบรรดาท่านผู้ฟังตังหลาย แล้วก็เวลาเปิ้นไปบอกไปกล่าวหื้อ อู้ดีๆ นะ บอกดีๆ แนะนำดีๆ ก็โกรธก็เกลียด สาปเสียเทเสียนะ ย้อนกลับมาปุ้นน่ะ เถิงบรรพบุรุษปุ้นน่ะเนี่ย แล้วจ๋ำพวกตี้ห้าคือ ไม่รู้ระเบียบวินัย วงเล็บ ฮู้แล้วบ่ปฏิบัติ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย มันมีข้อสังเกตนะ พินิจพิจารณาสังเกตง่ายๆ ว่า ใผเป๋นคนดี ใผเป๋นคนบ่ดี ใผเป๋นคนพาล หรือว่าใผเป๋นคนเลว ถ้าครูบาอาจ๋ารย์อู้ดีๆ ก็โกรธก็เกลียด นี่เป๋นลูกศิษย์ ลูกศิษย์พาล ผู้น้อยอู้ดีๆ ก็โกรธก็เกลียด นี่เป๋นเพราะว่าผู้ใหญ่เป๋นพาล ผู้ใหญ่อู้ดีๆ ก็โกรธก็เกลียด นี่ผู้น้อยเป๋นคนพาล ผัวอู้ดีๆ ก็โกรธก็เกลียด เมียเป๋นพาล เมียอู้ดีๆ ก็โกรธก็เกลียด นี่เป๋นผัวพาล ป้อแม่อู้จ๋าโตยดีๆ ก็โกรธก็เกลียด นี่เป๋นลูกพาล ถูกถามดีๆ ว่าไปไหนมา กิ๋นข้าวแลงหรือยัง บ่ต้องมาดูถูกดูแควน กิ๋นบ่กิ๋นมันเรื่องของเฮา อย่างนี้เป๋นต้นนะ เข้าใจ๋ผิดก็โกรธก็เกลียดนะ ถามว่านั้นมันถูกก่อ นี่มันถูกก่อนะ เพื่อความเข้าใจ๋นะ แล้วก็อันเงิน 15,000 หรือ 5,000 เฮาจะได้ก่อ ได้บ่ได้มันบ่มีสิทธิ์ นี่ก็ปู๊นไปเอาเมืองเงิน ไอ้ก่อ ดาวอังคารปู๊นนี่นะ นี่เขาว่านักการเมืองเป๋นพาล ซึ่งบางรายก็ไร้ศีลไร้ธรรมนะ ลอบเป๋นจู๊นะ บ่เลือกถิ่นฐาน เข้าบ่อนขายกัญชา ก๊าเฮโรอีนนะ บางก็ว่าเป๋นแป้งอี้นะ เป๋นข่าวฮือฉาวเกรียวกราวทั่วโลก เกียรติยศจื้อเสียงของตนก็เสียหาย ประเทศชาติก็เสียหาย ถูกโจมตีแล้วก็หวาดระแวงจากนานาประเทศ ว่าบ่เป๋นหน้าเจื้อถือ จะนี้เป๋นต้นนะ เนี่ยคนพาลบรรดาท่านผู้ฟังตังหลาย มันทำหื้อเสียกับเสีย ทุกสิ่งทุกอย่าง โดยเฉพาะในยุคโลกาภิวัตน์เนี่ยนะ นักการเมืองแต่ละพรรคตี้ร่วมกั๋นเป๋นรัฐบาลบริหารประเทศนะ ต่าง างก็มุ่งหาคะแนนกั๋นนะ แย่งกั๋นดี แย่งกั๋นเด่น ชิงกั๋นดังนะ อวดอ้างผลงาน หาความเป๋นเอกภาพบ่ได้นะ ซึ่งโดยเฉพาะในรัฐบาลเป๋นผู้ตี้กุมวาสนาชะตาประเทศ แต่ขาดความปรองดองนะ จ้องเสียดจ้องแตงตังหลังกั๋น ยังความหวาดระแวงซึ่งกั๋นและกั๋น บ้านเมืองก็ปังนะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย สิ่งเหล่านี้นะ เป๋นรวมความว่าคุณธรรมของทุกผู้ทุกคนเนี่ย จ๋ำเป๋นตี้จะต้องมี ยามตุ๊กข์นะ ต้องมีใจ๋หนักแน่น ในยามสุขก็ต้องฮู้จักสงบเสงี่ยม บ่ใจ้ยกหูจูหาง จิกตี๋นะ คนไทยด้วยกั๋นเองนะ ฆ่าดีนะ แก้เลวนะ เถิงแม้เปิ้นจะบ่อยู่ในบ้านในเมืองก็ยังเอาทุกสิ่งทุกอย่าง เนี่ย บรรดาท่านผู้ฟังตังหลาย เฮาจะหันเลย ว่าประเทศชาติเฮาเป๋นแบบเนี้ยนะ นี่ก็ผู้จัดเองก็สะท้อนนะ หื้อหันว่าปัญหาในบ้านในเมืองเฮาเนี่ย ความจริงมันง่าย โดยเฉพาะประเทศไทยเฮานี่นะ ซึ่งมันมีความมีน้ำใจ๋นะ ซึ่งกั๋นและกั๋นอยู่แล้วนะ เพราะพระพุทธศาสนาของเฮาเนี่ยสอนหื้อความเมตต๋า ความฮัก ความปรารถนาดีต่อกั๋น ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย อันตรายหรือว่าภัยพิบัติ ภัยต่างๆ ของชีวิตทุกสิ่งทุกอย่าง ตี้เกิดขึ้นมาในชีวิตของเฮาเนี่ย ในโลกเนี่ย มันล้วนมีจากอกุศลมูล ก็คือรากเหง้าของความชั่ว รากเหง้าของความบ่ดีนะ ซึ่งในตางพุทธศาสนาว่าสอนนะ แห่งรากเหง้าของความบ่ดีก็คือมีอยู่สามอย่าง ก็คือเรื่องโลภะ โทสะ โมหะ ถ้าเป๋นภาษาไทยของเฮาก็ความโลภ ความโกรธ ความหลงนะ โลภก็ได้แก่งกนะ โกรธก็ได้แก่ยักษ์ หลงก็ได้แก่งี่เง่าเง่างี่นะ หรือถ้าเฮาจะอู้กั๋นง่ายๆ เพื่อจะได้จ๋ำก็คือโกรธคือนรก งกก็คือเปรต หลงก็คือสังเวช ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย โกรธ ซึ่งเฮาสามารถแก้ด้วยความเมตต๋า ความเมตต๋าคือปรารถนาหื้อบุคคลเหล่านั้นเป๋นสุขนะ แก้ด้วยความเมตต๋าปรารถนาดีเขา เวลางกก็แก้ด้วยก๋านจาคะ จาคะก็คือเรื่องก๋านเสียสละ แบ่งปั๋น บ่หันแก่ได้ บ่หันแก่ตั๋ว อู้ง่ายๆ ก็อย่างตี้ในยุคตี้คนไทยของเฮาได้ฮับผลกระทบจากโควิดเนี่ย เฮาจะหันว่าทุกหน่วยงาน ตังภาครัฐ ภาคเอกชน แม้กระทั่งพระสงฆ์องค์เจ้า ก็ปากั๋นห่วงใยผู้ตี้ได้ฮับผลกระทบนะ แต่บางคนก็บ่ได้ฮับผลกระทบก็มาเหมือนกั๋นนะ เนี่ย สังคมเฮาเมื่อเถิงเขตตี้มันวิกฤตแล้วนะ เฮาจะออกมาจ้วยกั๋นนะ ฉะนั้นอย่างตะกี้นะ อย่างตี้หลวงป้อพระเดชพัฒนานายกได้อู้ฟังเนี่ยว่าคนตี้ได้ฮับผลกระทบก็เช่นเดียวกั๋น จะต้องได้สติ บ่ใจ้ว่าจะรอแต่แจกอย่างเดียวนะ มันบ่มีใผตี้จะหื้อตลอดชีวิตนะ ฉะนั้นทุกคนก็ต่างมีภาระหน้าตี้นะ เมื่อมีหน่วยงานตังภาครัฐ ภาคเอกชนแล้ว หรือว่าแม้แต่พระสงฆ์องค์เจ้ามาออกแล้วนะ ซึ่งก็บ่ได้ว่า บ่ว่าหื้อใผ แต่อยากจะให้สตินะ เพราะว่าเฮาหลง บรรดาท่านผู้ฟังตังหลาย หลงนะ ตั๋วหลง หลงตั๋วเองนั่นเนาะนะ บางครั้งก็กึ๊ดว่าตั๋วเองได้ฮับผลกระทบนะ ซึ่งถ้าอู้แล้วนะ ทุกผู้ทุกคนก็ได้ฮับผลกระทบเช่นเดียวกั๋นหมด เพราะว่ามนุษย์ของเฮานี่เป๋นสัตว์สังคม เพราะฉะนั้นก๋านตี้เฮาจะแก้ความหลงเนี่ย หลงลืมตั๋วเองนี่นะ ความจริงสมัยก่อนเฮาก็เป๋นผู้ตี้สามารถทำก๋านทำงานอะหยังได้นะ แต่พอเกิดนี่ขึ้นมาอาจจะเป๋นโรคขี้คร้านขึ้นมาหลงละนะ เริ่มหลงตั๋วเองแล้ว โอ้ บ่หาก็ได้กิ๋นนะ บ่หาก็มี เดี๋ยวเปิ้นตึงแจก เปิ้นตึงหื้อ เดี๋ยวไหนเปิ้นก็บอกว่าเดี๋ยวก็ได้ 5,000 เดี๋ยวก็ได้ 15,000 อีกต่างๆ นี่นะ หลง ฉะนั้นเนี่ย เฮาจะต้องมีสติเข้ามากำกับว่า อ๋อ ได้ตั้ง เหตุตังผลต๋ามความเป๋นจริงว่า บ่มีใผตี้จะมาคอยดูแลเฮาตลอดไป แม้แต่ป้อแต่แม่แต่ลูกก็เช่นเดียว ปี้น้องก็เช่นเดียวกั๋นนะ เพราะทุกคนเกิดมานะมันมีหน้าตี้ของตนเองหมดนะ แล้วก็มีภาระตี้ต้องรับผิดชอบ ฉะนั้นจงแก้หลงนี้โดยแก้ด้วยปัญญา ปัญญาตรงนี้ก็คือเรื่องความฮู้แจ้งต๋ามความเป๋นจริงนะ ในสภาวะธรรมนะ นั้นๆ ตี้เกิดขึ้นในปัจจุบันเนี่ย ฉะนั้นหลวงป้อพระธรรมโกษาจารย์ หลวงป้อพุทธทาส เปิ้นได้กล่าวเถิงวิธีจ้วยหื้อมนุษย์คนเฮาอยู่ในโลกอย่างมีความสุขว่า ถ้าจะอยู่ในโลกนี้อย่างมีสุข อย่าประยุกต์สิ่งทั้งผองเป๋นของฉัน มันจะสุมเผากบาลต้านตังวัน ต้องปล่อยมันเป๋นของมัน อย่าผันมา เป๋นของกูนะ ในอำนาจแห่งตั๋วกู มันจะดูวุ่นวายคล้ายกับคนบ้า อย่างน้อยๆ ก็เป๋นนกเขาเข้าตำรา มันคึกว่ากูของกูอยู่ร่ำไป เพราะฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลาย องค์พระสัมมาสัมพุทธเจ้า จึงมีพระพุทธดำรัสตรัสสอนว่า สัพเพ ธัมมา นารัง อภินิเวสายะ ซึ่งแปลใจ๋ความว่า สิ่งตังหลายล้วนบ่น่าเอา บ่น่าเป๋น เพราะอะหยัง เพราะมันเอาไม่ได้ เป๋นไม่ได้ สุดท้ายก็ต้องคืนหมดนะ ซึ่งต้านตังหลายอย่าหลงยึดว่าสิ่งนั้นเป๋นสิ่งนี้ สิ่งนี้สิ่งนั้นเป๋นของเฮานะ ซึ่งตุ๊เจ้าเปิ้นเตสน์ธรรมก็บอกว่า เมื่อเจ้ามาเปล่า ไปเปล่านะ อย่าเฝ้าอาลัย ทุกสิ่งเอาไปบ่ได้ ทั้งหมดนี้ก็คือกฎธรรมดา เพราะฉะนั้นในค่ำคืนนี้ก็เลยได้นำวัคซีนนะ ตังโลกเปิ้นก็ เวลานี้เปิ้นก็จะมีวัคซีนป้องกั๋นนะ ไข้หวัดพ่อง บาดทะยักพ่องนะ โคโรนาพ่องอี้นะ คืนนี้ก็เลยเป๋นห่วงคณะศรัทธาญาติโยมว่า เอ๊ะ ต๋อนนี้ฝนตกมาแล้วนะ ซึ่งตัง พ.ร.ก. ฉุกเฉิน ตังรัฐบาลเปิ้นก็พิจารณาว่า หลังวันตี้ 15 นี้ก็จะยกเลิกนะ พ.ร.ก. ฉุกเฉินนะ แล้วต่อไปนี้ก็หลังจากตี้ 2-3 เดือนตี้ผ่านมาเนี่ย เฮาได้ฮับก๋านดูแลมาจากเปื้อนบ้านเปื้อนจอง จากป้อจากแม่จากปี้ปี้น้อง ฉะนั้นหลังจากนี้ไปเฮาจะต้องเดินด้วยลำแข้งตั๋วเอง ฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลาย ก๋านตี้เฮาหลงโลภ หลงโกรธ หลงผิด แล้วก็หลงทำผิดก็เพราะว่าเฮาขาดวัคซีนตางจิต ซึ่งวัคซีนตางจิตนี่ก็บ่ได้ฉีดเจื๊อหรือว่าภูมิคุ้มกั๋นไว้ก่อนนะ เปิ้นบอกว่าถ้าสติมาปัญญาจะเกิด ถ้าสติเตลิดก็จะเกิดปัญหานะ ซึ่งมันก็มักจะหันผิดเป๋นชอบนะ ซึ่งโดยธรรมชาตินะ โดยธรรมชาติแล้วจิตมนุษย์เนี่ย จิตใจ๋มนุษย์เฮามันบ่มีดีบ่มีเลว เปรียบเหมือนกับผ้าขาวบริสุทธิ์นะ เปรียบเหมือนกับผ้าขาวตี้บริสุทธิ์ ใสสะอาดขาวจั๊วะนี่นะ แต่ผ้าขาวตี้มันต้องเศร้าหมองเนี่ย ก็เพราะว่ามันมีฝุ่น มีธุลี มีละอองต่างๆ เศษนั้นเศษนี้มาจับ มาถูก มาต้อง คนชั่วคนบ่ดี ก็เพราะว่าความชั่วหรือว่าความบ่ดีก็คือกิเลสเนี่ยมันมาจับใจ๋ ก๋านตี้เฮาจะทำหื้อคนเป๋นคนดี จึงมีความจ๋ำเป๋นต้องทำลายความชั่ว ก็คือกิเลสในตั๋วบุคคลนั้นหื้อมันหมดไป ซึ่งทางโลกเนี่ยมันมุ่งละ มุ่งตี้จะทำลายความชั่ว ทางธรรมก็มุ่งหื้อทำลายความชั่วเช่นเดียวกั๋นนะ ซึ่งเปิ้นฮ้องว่าทำลายความเป๋นศัตรู ก็คือเรื่องความกึ๊ด บ่ใจ้มุ่งทำลายคนเป๋นศัตรูตี้มีตั๋วมีต๋น ฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลาย ปกติวิสัยนะ คนทั่วไปก็มักจะประพฤติธรรมในตางบ่ถูกต้องนะ แต่ กึ๊ดว่าถูกต้อง ยกตั๋วอย่างอย่างตี้องค์พระสัมมาสัมพุทธเจ้า สอนหื้อมนุษย์คนเฮานั้นมันมีหิริแล้วก็โอตตัปปะ หิริโอตตัปปะก็คือเรื่องก๋านฮู้จักละอายชั่วกั๋วบาป ซึ่งเหตุก๋ารณ์ต่างๆ มันก็มักจะตรงข้ามนะ สำหรับคนเฮาในสมัยปัจจุบันเนี่ย ยุคโลกาภิวัตน์อะ เวลาทำดีก็มักจะอาย แต่เวลาทำฉิบหายก็มักกล้า อย่างจะไหว้พระสวดมนต์นะ ประพฤติธรรม มีความซื่อสัตย์สุจริต กึ๊ดเสียสละนะ ไหว้ป้อไหว้แม่ ไหว้ครูบาอาจ๋ารย์ กลับไปจ้วยเปิ้นนะ สาธารณะ จ้วยพัฒนาหั้นพัฒนานี่ กวาดขยะขี้เหื้อ ล้างห้องน้ำต่างๆ หันว่ามันเชยนะ เป๋นเรื่องน่าตี้ละอาย แต่เวลากิ๋นเหล้าดื่มเบียร์เข้าบาร์นะ ทรยศคดโก๋ง เอารัดเอาเปรียบเปื้อนบ้านเปื้อนจอง เอาเปรียบป้อเอาเปรียบแม่นะ คดโก๋งต่างๆ กลับหันว่าเป๋นเรื่องตันสมัย เป๋นเรื่องตี้เฮาได้เปรียบ เฮาลวกนะ เฮาเป๋นคนตี้น่ายกย่อง ยามตี้มันมีความผิดพลาดเกิดขึ้นก็พยายามตี้จะปกกะปิด ชอบหื้ออภัยตนเองจ๋นก๋ายเป๋นนิสัยนะ ซึ่งคนเหล่านี้ก็มักจะอู้ติดปากว่าบ่เป๋นหยัง บ่เป๋นหยังนะ ถ้าเป๋นภาษาไทยก็ไม่เป็นไร ยกตั๋วอย่าง เวลาเฮาต้านตังหลายจับหมู่เป๋นกลุ่ม ไปนินทาคนอื่น อู้คนนั้นคนนี้ บ้านใก้เรือนเคียง ก็มักจะกึ๊ดว่าเป๋นก๋านวิพากษ์วิจารณ์ แต่เวลาตี้มีเปื้อนๆ หมู่เฮา ตังลูกน้องเจ้านายนะ ลูกศิษย์ลูกหา จับกลุ่มวิพากษ์วิจารณ์เฮา ว่าเป๋นจานั้นเป๋นจานี้ เฮาก็กึ๊ดว่าเป๋นก๋านนินทา เมื่อเฮาต้านตังหลายได้ใจ๊จ่ายนะ บ่อั้นนะ กึ๊ดว่าเฮาเนี่ยเป๋นคนตี้เสียสละ มีน้ำใจ๋ ใจ๋สปอร์ต ใจ๋ใหญ่นะ แต่คนอื่นใจ๊จ่ายบ่อั้นนะ เหมือนกับตี้เฮาทำนั้นน่ะ ก็บอกไปว่ามันเป๋นคนตี้ใจ๊จ่ายสุรุ่ยสุร่าย บ่ประหยัดนะ เวลาเฮาตระหนี่ถี่เหนียวนะ บ่แบ่งปัน จ้วยเหลือเกื้อกูลต่างๆ แต่สรรพสัตว์เปื้อนจ้องเปื้อนบ้าน หมู่หมากะไก่ เฮาว่าเป๋นคนมัธยัสถ์ เวลาคนอื่นขี้ตระหนี่ถี่เหนียว กึ๊ดว่าเขาเป๋นคนขี้เหนียวนะ เฮาเสียเปรียบคนอื่นนะ กลับกึ๊ดว่าเฮาเป๋นคนซื่อสัตย์ เวลาคนอื่นเสียเปรียบเฮา กึ๊ดว่าเขาเป๋นคนโง่ เวลาทำผิดนะ ตนเองทำผิดก็กึ๊ดว่าตั๋วเองมันผิดพลาดพลั้งเผลอไปประมาทไป แต่เวลาคนอื่นทำน่ะเป๋นจาใดพ่อง เป๋นคนเซอะ คนใบ้ คนง่าว คนบ่เต็มบาดเต็มตึงนะ จานี้เป๋นต้น ซึ่งสิ่งเหล่านี้บรรดาต้านผู้ฟังตังหลาย เป๋นสิ่งตี้เฮาต้านตังหลายนะ ก็ต้องมาพินิจพิจารณากั๋นนะ หื้อมันเข้าใจ๋อย่างถ่องแท้ เข้าใจ๋อย่างทะลุปรุโปร่ง เพราะว่าปกติคนเฮาแล้วก็มักจะมืดบอดในความผิดพลาดบกพร่องของตนเอง แต่ก็มักจะสว่างไสวนะ ในความผิดพลาดบกพร่องของคนอื่น แล้วก็นิยมตี้จะเข้าข้างตนเองอยู่ตลอดเวลา เปิ้นถึงบอกว่าโต้ษคนอื่นมองหันเจ้นภูเขา โต้ษของเฮามองหันเต้าเส้นขน ลมคนอื่นเหม็นเบื่อเฮาเหลือทน ลมของตนถึงเหม็น ไม่เป็นไร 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 สีทนได้ จานี้เป๋นต้น เพราะฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลาย ในค่ำคืนวันนี้ก็ได้นำนานาสาระธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาอู้ มาจ๋า มาเอิ้น มากล่าวกับบรรดาต้านผู้ฟังตังหลาย พร้อมตึงก๋านปฏิบัติศาสนกิจนะ ต่างๆ ในนามคณะสงฆ์ไทยเฮานะ ตี้ได้ฮับมอบหมาย บ่ว่าจะเป๋นตังโครงก๋านหมู่บ้านรักษาศีลห้า โค โครงการสาธารณสงเคราะห์นะ โครงการงด